많이 먹으라고 했어. 가자 하노이로. 데려가. 빨리 와. 오세요. 가자. 가자. 유랑님 인사한다. 나 이거 찍어줘. 네. 짐셔츠. 수인님 파견시켜드릴까요? 하노이 가요. 네. 저도 최근에 베트남에 오. 네. 27일 와요. 010-363. 것 여유가 생긴 우리들. 갑자기. 그럼 여기는 성묘일에다가 거기 있던가? 갑니다. 비행기에서 냄새 난다. 무슨 냄새? 어머 세상에 이게 있잖아. 표지도 참 잘 만들어. 이게 뭐 이럴 수가 있어. 너무 바라는 걸. 부사 도착. 그러고 보니까 광고물이 하나도 안 붙어 있네 여기는. 얼마 줄 거야? 잡아주라. 제발. 양심 기사 나타나주라. 제발요. 내 앞머리 떡졌어요. 제발요. 진짜다. 이건 오시는 분이야. 나는 간다. 오쇼. 나는 간다. 습하다. 동남아다. 이렇게 좋을 수가 있지? 뭐예요? 모양이네 세상에. 감사하여라. 근데 여기 너무 괜찮다. 어머 나 너무 신발 벗어버렸니? 어머 왜 이렇게 고풍스러워? 유명한 그런 야시장 말고 기찻길이 바로 옆이구나. 우리가 이런 데로 왔었구나. 정말 세상에. 어디로 가야 돼? 왼쪽이야. 미치겠다 오토바이. 와 매연 냄새. 일본어가 써 있어. 뭔가 일본식 그런 건가? 안에 이런 게 들어있네. 맛있겠다. 왜 닭이 여기에? 어떠세요? 실제로 보는 것만큼 담기지 않네 역시. 뭔가 여기 카페에서 이렇게 앉아서 맞아. 이쁘다. 좋아. 완전 애기예요. 어머. 고개를 돌려버리시네. 어머. 여기 온 게 만족이다. 어머 200만 원 쓴다. 진짜 너무 좋아. 치즈 스틱도 있다. 와, 그럼 이거다. 이게 쌀국수 아니니? 아 좋아. 저거 하나랑. 알았어. 노래방 기계가 있고 술 먹으면서 노래를 부르는 거야. 80K였으니까 5,000원. 맛있는 거. 엄마 고양이. 땡큐. 맛있어 보이는 거. 이게 간택이라고 하는 거다. 간택을 당해버렸어. 진짜 한국으로 데려가고 싶네. 가지고 이 털에 힘이 없어서 다 깨진 거 봐요. 털. 어머. 이게 다 부러졌잖아. 바스락바스락. 어렸을 때는 힘이 없어서. 어머 세상에 진짜. 좀 이래? 앉아. 사람 손을 좋아하네. 앉아라. 얌전히 있어라. 우와. 신기해라.
뭐야 저기는 난리가 났네. 흔들리네. 흔들려 자꾸 흔들려. 드셔보셔. 헉! 잠깐만 여기 지금 왜? 분위기가 좋은데? 그러니? 어머 어머 언니 세상에. 달다구리? 별로 안 단데. 어때 고소해요? 고소하지는 않고. 왜? 기묘해? 기미해요? 아니. 아니 진짜 기묘해 보여. 에? 무슨 맛이지 이게? 그래 이 정도가 안전선이야 내가 봤을 때. 거기 너무 가까웠어. 오 시끄러. 아니 젤리 안에 뭐가 들어있어요. 아 그쵸? 이거 뭐 스웨디시 젤리보다 대단한데? 다들 그냥 자는구나. 나가고 싶어. 이게 실화니? 민수. 저거 뭐야? 민수? 해봐라. 잘 나온다. 쉽지 않겠지? 언니 걱정 마라. 아무도 없다. 감사합니다. 30% 할인합니다. 네. 바로스카고 바로 마사지 머리 바로 끝까지 가시라. 머리 끝까지 해주시게. 바로 마음에 든다. 바로 여기다. 케어 플러스 젤. 예. 직원이 개 많은데 자기네들끼리 웃고 떠들고 난리가 났다. 저기 중간에 브로콜리 앉아 있다. 고독콜리가 없네. 그래 보리꼬리. 냄느엉이 뭔데? 나도 먹어보자. 페이퍼에 얘를 싸서 소스를 찍어서 먹는 거. 맛있겠다. 빨리 나오네 여기. 패스트푸드네 이거. 언니 이거니? 개 맛있다. 존내 맛있다. 언니 이거 까야 된다. 시상이. 와인 맛있다. 오 마이 갓. 새벽 5시 화롱베이 크루즈를 갑니다. 나의 주크박스. 일어난 게 신기하지. 야. 2시간 가야 되니까. 그래 뷰가 좋아야지. 그래. 진짜 엄청 많다 종류가. 왜 공항은 안 무섭고 나무 다리는 무섭다. 난 공항이 무섭네. 모닝. Welcome on board. Your table is F5. That's gonna be in the third floor. Somebody up. 땡큐. 나와라 아저씨. 여기 우리 자리. 어머 언니 이거 야외 자쿠지니 이거? 맛있는 거. 채식살 국수와 아이스 아메리카노와 빵 리필. 나가서 구경하자. 어머 그래.
진짜 신기하다. 그 노래 오랜만이다. 원데이 키즈. 미스터리 버섯 해라. 그래라. 지울 수 있을 것만 같아. 더워서 옷을 벗어버린 화끈한 여자. 아, 저 이거 카메라에 안 담긴다 진짜. 찍고 있어. 응. 나 잘하는 것 같아. 온 세상이 둥글게 된다. 둥글게 둥글게. 이 친구들 지각쟁이. 이 친구 때문에 10분 늦게 출발했고 저기 뭐야 휴게소에서도 10분 한 5분 늦게 출발했다. 나무 보트를 타러 왔어요. 재밌을 거야. 괜찮아. 왠지 오리킨다고. 딩딩딩딩. 괜찮아. 딩딩딩딩딩딩. 어머 이거 뷰가 우리가 앞에 탁 트였네. 중요한 이게 럭키 비키잖아. 친다 언니. ഇതിന്റെ നീ റൈറ്റ് സൈഡിലോട്ട് തിരിഞ്ഞ് മലേനെ നോക്കുമ്പോഴേ 여간 부수여야 하네. 그러네. 사람도 휴지해야 되고. 우리 재밌다. 저분이 이제 저분이 운전해 힘센 주시는 청년. 힘청. ഒന്നും കൂടെ ഫാസ്റ്റ് ആയിട്ട് തോന്നി മുന്നോട്ട് പോകാം. 이거 카약 참 힘들겠네. 하나 둘. 원숭이 있어? 원숭이 있어? 원숭이가 근데 어디? 원숭이. 저기. 뭐야? 오. ഒരങ്ങടാ 대박. ഒരങ്ങ മങ്കി 어디 갔어? നമ്മളെ കാണാൻ 가져가야 되네. 한 입 먹고 괜찮으면 하나 더 하자. 5개 먹어도 대박. 어머. 이게 실화니? 이거다. 하나에 741원. 좋다. 길 가다가 갑자기 들어온 분위기 죽이는 이모 계란구이 집. 현지인들 많아서 왔다. 이 계란 이게 유명함. 강최. 개 뜨겁네. 만지면 안 돼. 신난다. 진짜 잘 먹었다. 너무 잘 먹었다. 아저씨 추천 덕분에. 저분이 추천해 주셨다. 감사합니다. 헬로키티 뭐니 이거? 어머 재밌네. 아니 왜 이렇게 늦게까지 애기들이 나와 있는 거야? 아 여기 70년대 한국 아니야? 수가 하루 필름이 왜 여기에? 와우, 땡큐. 쇼핑을
지금 동양 패딩이 필요합니다. 15도. 어제 먹은 비싼 가격. 강탈해 갔어. 팁을 8% 강탈해 갔던 가격. 맛은 쏘쏘. 배고픈데 먹으러 갈 데 없으면 갈 그런 곳. 왜냐면 그 음식을 좀 대충 만든다고 느낀 게 응. 우리 여기로 간새우 건너야 돼. 소스랑 응. 그 분짜 면을 담가 먹는 소스가 똑같았어. 맞아. 그러니까 그냥 한 개로 그렇게 그건 진짜 어느 집을 가도 그 소스가 같다는 건 대충 한다는 거지. 만든다. 어디 있어? 그러네. 어디 앉아? 그 와우. 파티다. 어허. 시그니처? 아, two people 시그니처? 너무 맛있는 분짜. 양도 진짜 많고 고수요 개미쳤고 진짜 이 국물이 끝내주네. 숯불향이 개 미쳐가지고 그냥 언니가 아주 그래 담궈 사정없이 담궈가지고 이파리가 아주 그래 저렇게 먹는 거다. 이파리를 그냥 막 입에다가 그때 넣어가지고 뭐야 얼른 먹어 나오. 맥주? 맥주 때문에 그런가? 맥주 때문이다. 이거 캐리어에 다는 건가 봐. 팔찌 같은 건가? 무기까지 드립니다. 우리가 들어있어. 조금씩 다르. 진짜 조금씩 다르네. 이거 다 다르잖아. 이 집 구경하십시오. 친절하시고 베트남에서 만든 제품들 수공예품이고 귀여운 게 많습니다. 저 가게 뭐 숙소를 저렇게. 빡세네. 오, 뭐요? 미슐랭이야. 오, 뭔데? 쌀국수 집이네. 8,500. 이야. 여기 하얀색 반바지 입고 있어. 저 보라색 바지도 이쁘네. 그지? 치마인지 바지인지 저거. 모자 봐라 난리 났다. 아 여기 지나가기가 쉽지가 않네. 모든 게 다. 뭔데? 헉, 언니 저기 숯불 보이니? 어디? 여기. 뭐야? 하나 사야 되나? 지나가다가 반미집에 사람이 줄 서 있길래 우리도 한번 동참. 줄이 아주 만리장성이네. 여기는 차도와 인도의 경계가 없어. 흥분하게 돼. 그냥 쓰는겨. 잡는 우리 주문. 응. Mai sáng về. 앞쪽에는 숯불이 휘날리고 이 조끼가 멋있다. 여기서는 오토바이가 나오고 저기는 차도가 있고 무엇을 피해야 하나. 너만을 사랑한다 했잖아. 어떠니? 맛있니? 빵이 맛있니? 진짜. 딸기도 좋아. 치즈. 비 온다 언니. 어떡하니? 진짜 미치겠다. 아하. 와 키티. 와 여기. 야 친구들아. 야 이거 생음악 이거 듣기 힘들잖아. 원데이 키즈. 와 멋있네. 젤리다. 모두들 수영장을 조심하세요.
재도전? 떨어졌다. 아이씨. 안 찍고 있었네. 에어리스가 귀엽네. 뱀의 해라서. 근데 이거 뭐 하는 건데? 사람이 많네? 맛이 달달하다. 마사지 좀 해다오. 체크 해본다고 하는데. 근데 호텔 리셉션 같지 않아요? 그냥 다 통합인가? 그런가 봐. 한국? She wants strong. You want strong? Thank you. 와우. 정확하게 56분을 해주었습니다. 원래 그런가 봐. 여긴 원래 그런가 티를 보다. 안 주니까 조금 덜 하는 걸까? 아, 팁값이구나. 알아듭니다. 계산하러 갈게요. 빠바바밤. 누가 또 여기 음악의 나라네. 여기서 못 풀려날 것 같은데. 스타벅스 대문짝만 하네 진짜. 그러니까. 공항에 잡힌 맛만 볼까? 그냥한 느낌 나지 않니? 오호. 큰 거 산다. 그래. 몇백 원치. 이거 두 개가 뭐가 차이지? 퓨어 보드카. 응? 왜? 이거 먹어봐. 망고 맛? 망고 맛인가? 야 이유식이냐 양이. 진짜. 팟타이. 아니 똠양꿍. 아니 조리돼서 나오는 거겠지. 야. 와 언니 이거 맛있다 근데. 언니 이거 조심해야 돼. 이것도 칼칼해. Water. This is not juice. You are juice, but we Already we order one. 응? 이건 왜 집어? 아니 워터도 못 알아들어? 워터라고 해 알아듣나? 미치겠다. 뭐 하는 거야? 위생관념 싫어하니? 막친 리나 막. 어머. 이거 정말 야단이네. 주니까 좋네. 하나, 둘. 마지막 남은 이걸 첫날 어떠셨어요? 하노이에서 이제 공항으로 가는데 왜 이렇게 많은 일들이 있었던 것 같지? 3박 5일이 왜 이렇게 진짜 스펙타클했죠? 되게 짧다고 생각했는데 일이 많았다. 한 달치 일을 압축해서 3일 동안 한 것 같은 느낌이 듭니다. 근데 나쁘지 않네. 새벽 도착, 새벽 출발. 나쁘지 않아. 어떻게 이용하냐에 따라 다르다. 둘째 날에 크루즈를 간 것이 너무 재밌어가지고. 외곽으로 한번 택시 왔어. 안녕히 계시라. 어머, 줄이 왜 이렇게 많아? 어떡해. 성홍 라운지 처음 와봐요. 좋아 보이는데. 여기서만 되는구나. 언니는 언니가 자랑스러워. 이게 바로 코리안 여유. 왜 비행기에서 를 태우지 않는지. 엔진 구명에서 사람이 나왔다. 엔진을 확인했나 봐. 아, 확인 감사합니다. 6시간 해도 됩니다. 이거 안 돼. 사쿤이네. 혹시 뒤에 사람 없는 거니? 그럼 의자를 잡을 수 있는 시스템인가 이거? 일단 이륙을 해야 된다. 이륙 후에. 그래. 근데 그냥 모두가 약속하고 조금씩 점점 지키면 안 되나? 아, 그니까. 하나, 둘, 셋 하면 지키는 거예요.
주종으로 해야 돼. 그러니까 살벌하게 춥습니다. 살추. 춥지도 않고